إلى يوم المقام، أما بعد. ހިޖުރީ ސަނަތުން 1446 ވަނަ އަހަރުގެ ރަމަޟާން މަހުގެ 29، މީލާދީ ސަނަތުން 2025 ވަނަ އަހަރުގެ މާޗް މަހުގެ 29 ވީ ހޮނިހިރު ދުވަހުގެ އިރުއޮއްސުމުގެ ފަހުން، ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށަކަށް 1446 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ފެނިފާ ނުވިކަމުގަ ވިޔަސް، އިސްލާމީ ބައެއް ޤައުމުތަކަށް 1446 ވަނަ އަހަރުގެ ޝައްވާލް މަހުގެ ހަނދު ސާބިތުވެއްޖެ ކަމުގެ ޚަބަރު ރަސްމީ ގޮތުން ލިބިފާވާތީ، ރަމަޟާން މަހާ ޝައްވާލް މަހުގެ ހަނދު ސާބިތުކުރުމަށް ދިވެހިރާއްޖޭގަ ޢަމަލުކުރުމަށް ހަމަޖެހިފާވާ އުސޫލުގަވާ ގޮތުގެ މަތީން، މީލާދީ ސަނަތުން 2025 ވަނަ އަހަރުގެ މި ހިނގާ މާޗް މަހުގެ 30 ވާ އާދިއްތަ ދުވަހަކީ، 1446 ވަނަ އަހަރުގެ ފިތުރު ޢީދު ދުވަސް ކަމުގަ ކަނޑައަޅައިފީމެ. މި ބަރަކާތްތެރި ފިތުރު ޢީދުގެ މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ، އެންމެހާ ލޮބުވެތި ރައްޔިތުންނަށާ، އިސްލާމީ އުއްމަތަށް ތަހުނިޔާޔާ ހެޔޮއެދުންތައް ފޮނުވަމޭ. މާތް ﷲ އަޅުގަނޑުމެން ހިފި ރޯދަޔާ، މި ބަރަކާތްތެރި މައްސަރުގަ ކުރި ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، އަޅުގަނޑުމެންގެ ފާފަ ފުއްސަވާށިއޭ. އަދި ރަމަޟާން މަހަށް ފަހުގަވެސް ހެޔޮ ޢަމަލު ކުރުން މަތީ ދެމިތިބުމުގެ ތައުފީޤް އަޅަމެންނަށް ދެއްވާށިއޭ. އަދި ދިވެހިރާއްޖެއަށާ މުޅި އިސްލާމީ އުއްމަތަށް މިފަދަ ބަރަކާތްތެރި އުފާވެރި ޢީދު ދުވަސްތައް ތަކުރާރު ކުރައްވާށިއޭ. آمين. وصلى الله وسلم على خير خلقه سيدنا محمد وعلى آله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. 1 ޝައްވާލް 1446 ހިޖުރީ، 29 މާޗް 2025 މީލާދީ. ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މިހާރު ގެނެސްދެމުން މިދަނީ މާދަމާއަކީ މިހާރުގެ ޝައްވާލު މަހުގެ 1 އަދި ބަރަކާތްތެރި ފިތުރު ޢީދު ދުވަސް ކަމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން އާދެ ހަނދާ ބެހޭ ބަޔާން ދާދި ދެންމެއަކު އިއްވާފަ މިވަނީ. އެހެންކަމުން ޢީދު ދުވަސް މާދަމާ ޢީދު ދުވަހަށް ވުމާއެކު، ސަގަރޭ ޕާކުގަ ނުވަތަ ޖުމްހޫރީ މައިދާނުގަ ބަޑިޖެހުން އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ ބައެއް މަންޒަރުތައް މި ގެނެސްދިނީ. ދާދި ދެންމެއަކު ހަމަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން މި ބޭއްވި ބައްދަލުވުމަށްފަހު ހަނދާ ބެހޭ ބަޔާން އިއްވާފަވާއިރު، މި ބަޔާނުގަ ވިދާޅުވެފަވަނީ، ދިވެހިރާއްޖޭގެ އެއްވެސް ރަށަކަށް ހަނދު ފެނިފަނުވިނަމަވެސް، ރާއްޖެއިން އާއްމުކޮށް އަމަލުކުރަމުންދާ އުސޫލުގެ މަތިން އިސްލާމީ ބައެއް ގައުމުތަކަށް ހަނދު ފެނުނު ކަމުގެ ރަސްމީކޮށް ހަނދު ފެނުނު ކަމުގެ މައުލޫމާތު ލިބިފަވާތީ، އެގޮތަށް ރާއްޖެއިން ކުރިން ވެސް އަމަލު ކުރަމުންދާ ގޮތަށް މާދަމައަކީ ރާއްޖޭގެ ވެސް ހަމަ ފިތުރު ޢީދު ދުވަސް ފާހަގަކުރާ ގޮތުގަ މި ވަނީ ކަނޑައަޅާފަ. އެހެންކަމުން ހުރިހާ ބޭފުޅުންނަށް އަޅުމެންގެ ޕީއެސްއެމް ނިއުސް ޓީމްގެ ފަރާތުން ވެސް ބަރަކާތްތެރި ފިތުރު ޢީދުގެ ހެޔޮއެދުންތައް އަރިސްކުރަން. ކުރިއަށް ވެސް ފާހަގަކޮށްލެވޭ މުހިއްމު ޚަބަރުތަކެއް އެބަހުރި. އެ ޚަބަރުތަކާއެކު ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން.